ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាកូរ៉េនៃក្លឹបសយ៉ន School របស់យើងវគ្គភាសាកូរ៉េវគ្គរៀនភាសារៀនភាសាកូរ៉េវគ្គដំដំបូងចាំមិនត្រូវមានអ្នកសួស្ដីបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាកូរ៉េសយ៉ន School វគ្គដំបូងចាំមិនត្រូវជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាកូរ៉េនៃក្លឹបសយ៉ន School របស់យើងវគ្គរៀនភាសាកូរ៉េវគ្គដំបូងមែនទេថ្ងៃនេះដែរយើងរៀនមេរៀនទី7ដែលជាមេរៀនបន្តហើយសិស្សបងប្អូនដែលមើលមេរៀនមុនតែមានកន្លែងណាឆ្ងល់ទេហើយបើសិនជាមានចម្ងល់កុំភ្លេចឆានមកសួរទាំងអស់គ្នាឬក៏ចង់ចេះពាក្យអ្វីផ្សេងក៏អាចឆានមកសួរដែរអូខេបាំងវិញមកបាត់ហើយមានសមិញចែគាត់បានសួរថា by x មែនទេ by x ឬក៏ by ជ្រៃហ្នឹងក្រេគេនិយាយថាម៉េចក្រេគេនិយាយថា pavi chiroyo ណា pavi ខ្ញុំថាផ្ញើឲ្យគាត់ប៉ុន្តែដោយសារតែយប់ពេកអញ្ចឹងខ្ញុំចាំផ្សាយខ្ញុំផ្ញើឲ្យ pavi chiroyo chi ro chiroyo អូសំទោទីទៅលើជីរយោអញ្ចឹងមានថាបាយហ្នឹងវាជ្រាយហើយបាយជ្រាយហ្នឹងក្រេគេដាក់ស្រាសទៅហើយគេដាំនោមទៀតវាហៀងគោកវិញណាអាចញ៉ាំបានអាហ្នឹងក្រេប្រាប់ខ្ញុំក៏មិនដែរសាកដែរអញ្ចឹងយើងសាកទាំងអស់គ្នាអូខេតោះអញ្ចឹងយើងបកមកមេរៀនយើងវិញហើយមេរៀនរបស់យើងថ្ងៃនេះគឺយើងរៀនអំពីចំណងជើងយោគីកាសាមូស៊ីរីយោណាយោគីកាសាមូស៊ីរីយោយោគីយើងប្រែតាទីនេះមែនទេហើយសាមូស៊ីលយើងប្រែថាការិយាល័យហើយវេយ្យាករណ៍ថ្ងៃនេះគឺយើងរៀនអំពីអ៊ីកានេះនិងទម្រង់យេយោនិងយេយេយោអញ្ចឹងចំណងជើងរៀនរបស់យើងថ្ងៃនេះគឺយើងនិយាយថាទីនេះគឺជាការិយាល័យដែលយើងអានជាភាសាកូរ៉េថាយោគីកាសាមូស៊ីលហ៊ីយោណាយោគីកាសាមូស៊ីរីយោបើសិនជាយើងអានញាប់ណាហើយយើងមើលហាក់សឺមុខភ្យោរបស់យើងយើងប្រែថាគោលដៅនៃមេរៀនយើងរៀនអំពីឆាំងសូមិតមុតមូលកនមុតកូតេតាផាគីយើងអានថាឆាំងសូមិតមូលកនមុតកូតេតាផាគីណាដែលឆាំងសូយើងប្រែទីកន្លែងហើយមីតនេះនឹងយើងប្រែថានឹងមីតយើងថាមីតហើយមូលកនយើងប្រែថាអីវ៉ាន់ធំពេកហើយទៅវិញមុតគូនេះមុតតានេះយើងប្រែថាសួរមុតតាដែលពាក្យយើងនិយាយជាប្រយោគដែលយើងថាសូមសួរយើងនិយាយថាមូរ៉ូពូសេអូមែនទេមូរ៉ូពូសេអូហើយដល់ពេលយើងនិយាយថាសូមឆ្លើយតេតាប់ហេតេតាផាសេអូតេតាហេជូសេអូមែនទេខ្ញុំតេតាផាដែរខ្ញុំប្រែថាឆ្លើយហើយមូរ៉ូពូសេយូខ្ញុំប្រែថាសួរដល់ពេលមុតគូនេះសួរហើយអញ្ចឹងតើអ្នកអស់គ្នាហើយដល់ពេលគីនេះខ្ញុំប្រែថាការអញ្ចឹងតេតាផាគីការឆ្លើយអញ្ចឹងគោលដៅនៃមេរៀនរបស់យើងគឺនិយាយអំពីការសួរនិងការឆ្លើយនៅរបស់ឬក៏ទីកន្លែងអញ្ចឹងហើយវេយ្យាករណ៍របស់យើងក្នុងមេរៀននេះយើងរៀនអំពី e និងការហើយនឹងងាយយោដែលមេរៀនទី7នេះយើងបំផៃជា2គឺមេរៀនទី1ថ្ងៃទី1និងថ្ងៃទី2អញ្ចឹងថ្ងៃនេះថ្ងៃទី1យើងរៀនតែអំពី e និង k ទេអញ្ចឹងយើងរៀនតែ e និង k ទេសម្រាប់ eao យើងនឹងរៀននៅថ្ងៃស្អែកមែនទេបងប្អូនអូខេតោះអញ្ចឹងបន្តទៀតយើងមើលអូហ៊ីអូហ៊ីយើងបែរថាពាក្យអញ្ចឹងពាក្យយើងរៀនអំពីឆាំងសូទីកន្លែងយើងហៅថាឆាំងសូទីកន្លែងហើយនឹងមូលកនអីវ៉ាន់ឬក៏របស់ហើយបន្តមកទៀតអំពីឆុងបូមុនហ្វាព័ត៌មាននឹងវប្បធម៌យើងនិយាយអំពីហាន់គូអេឆាស៊ីកមុនហ្វាអញ្ចឹងហាន់គូអេឆាស៊ីកមុនហ្វាមានតែរបៀបវប្បធម៌អង្គុយនៅប្រទេសកូរ៉េអញ្ចឹងកូរ៉េគេអង្គុយរបៀបម៉េចហើយសេងវ៉ាល់ភីលស៊ូភុំមានសេមានធូគូញ៉ាសេមានធូគូ
เซงวัลผิวสุภูมินี่ยังแบบระบบประประจำง่ายยันนะระบบได้ยังเตรียมการประประจำง่ายมีอะไรโดยเฉพาะกิจอุติหอยังนี้เซมยนดูกูแม่ระบบระบบประประตัวครูนี่จะระบบลงมกแบบเก่าผมมวนกระไซนี่ไอ้นั่งระบบได้ยังประประจำง่ายนั่งยังแกเซงวัลผิวสุภูมิฮะไอเซมยนดูกูนี่มันระบบได้ยังประเลียงมกเลียงมวนสบู่ไอ้นั่งนั่งเซมยนถูกูตัวนี้เอาเนี้ยโอเคยังก็มาคัดไปยังมาโจแทวาอิลกาซันตันีตีมวยแทวาอิลยังกาซันตันีบอกยังในนี้คือจิกาซันตันีเรื่องทวนให้นั่งมินซูได้ผู้ก่อนนี้ฮะว่าจะมินซูคือจะในนัวของปีกายาไลต์ตลอดทวนแมนเนยังยังอันในกาซันตันีตอนนี้ตีมวยทวนก่อนเนี่ยยังก่อนจะท่าโยกิกาซามูซิลิมนิกะโยกิกาซามูซิลิมนิกะไอมินซูเนซามูซิลิมนิตาเนซามูซิลิมนิตาไอทวนก็จะได้ฮวาจังซีรีโอติมนิกะฮวาจังซีรีโอติมนิกะชอกิมนิตาเหมือนเนี่ยคำว่าก็จะชอกิหิมนิตาบางส่วนยังไพร์มาโยกิยังไปตอนนี้ตีนี่เหมือนเนี่ยยังไงท่านทีนี้คือจีการยาไรหรือได้ยังมาเห็นอุทัยตุมรงประโยคสำนัวอิมนีกานี่ไหมเนี่ยอิมนีกาอย่างอันตรงนั้นอิมนีกาแต่ทีนี้จีการยาไรหรือนะเนสซามุสิลิมนีตาบาทคือจีการยาไรให้ทวนก็สู้กันต่อหัวจังสิริโอติมนีกาถ้าเต้าตบตั้งในตรงนะหัวจังสิลตบตั้งไหม WC ให้ก็จะชอกี้อิมนีตาชอกีนั่งก็ยังจะท่าชอกีในตรังนู่นไหมเนี่ยยังไงท่าตรังนู่นในตรังนู่นชอกีโอเคตาหันจังสันติยังใครที่มีตับบุญนั่นเต้ยังยังสับตรงข้อนี้หายยังอ่านท่าตามตรงข้อนี้นำไปอ่านว่าผิวพูดยังเห็นแวะตะโบยังปิดตู้เต้ยังนั่งจุกการลำบากเต้ยลำบากเต้ยยังบริษัทยังหัดปิดติดเต้ยยังซ้อมตลอดเลยก็ยังอ่ะเซฟได้โอเคตายังยังสับจุกข้อนี้ที่กว่า여기가사무실이에요대화 1. 여기가사무실입니까네사무실입니다화장실이어디입니까저기입니다저기입니다하면저기입니다오케이이제그러면보통나이응ตื่นแต่จับตามดิคนี้ยังสะสมบานยักให้ท่าตามบานเชิญแต่ก็นี่ทำบัดที่ยืมบิดเชิญใหญ่ไปซาเกเรียสบ้านโดยซาเยือกเหียงรังดาดนะโดยยังใหญ่สะคำสะหับนีดาหรือโยกีกาซามูซิลิมนีดาอิมนีกายังเยือกเหียงรังหมอดยังไม่ได้มาสั่งยังรับสเลงให้ยังใหญ่ท่าตามโยกีกาซามูซิลิมนีกาเนซามูซิลิมนีดายังยังวิ่งผสมดาดยังเต้วิ่งสู้ได้ยังงั้นแต่ว่าเนี้ยยังก้มมือเงี้ยติดหนึ่งต่อไปยังการถมเต้ยังสู้เลยโอเคตาจังยังประต่อเตรียมเปียจมูกเนี้ยอ๋อฮีอิลเปียตีมวยเรียนของปีฉังโซเรียนของปีตีกับไลน์ตรงเนี้ยบีบจอลตีกับไลน์นี้ยังเมื่อคนบาลคนบาลนี้เนื้อเป็ดเนี่ยเย้ยเนื้อกระบายลำบ๊อจังกินยี่ท่ายอคีโดยจิตตูสับย้อมตัวสัตว์ย่อมได้กระบายย่อมย่อมย่อมอย่างท่ายอกี้ย่อมยอกี้นั่นเป็นได้กระบายเยอะจริงๆยอกี้ตอนนี้บริษัทยูตูสัตว์น้องย่อมได้ยินช่างง่ายได้ยินช่างง่ายหายย่อมเพียบมันเนี่ยติดได้มัดเพียบย่อมได้กระบายย่อมย่อมอย่างท่าชอกี้ไหมเนี่ยตีนุ่นย่อมอ่านละบอตูสัตว์นั่งให้ดังมัดเพียบเนี่ยสับเนี่ยยัยเนื้อช่างง่ายปีละบอนั่งเยอะอย่างท่าชอกี้ตอนนี้ย่อมยอกี้มันเยอะเนี่ยยัยนั่งได้กระบายนั่งให้มัดเพียบก่อนได้กระบายนั่งได้ย่อมอย่างท่ายอกี้ไอ้ชอกี้เนี่ยสตับเนี่ยยัยนึกง่ายพี่ระบอดได้ยังยัยนั่งยังท่าชอกี้ตอนนี้ปัจจัยมุทิตเบอร์ซึ่งจิตตูสามนี้นึกไปมันเพี้ยงยมหายยมเพี้ยทำมันเพี้ยงยมท่าช่วยหายตูสามยมติดมั้งแต่ตูสามนั่งนึกไปมันเพี้ยงยมหายยมนึกง่ายพี่ตูสามยังยังยัยท่าคอกี้คอกี้นะคอกี้คอกี้ยังมาตีนู่ตีนู่นู่ยังยัยทันนู่คนนะหมายยัยทันนู่ทันนู่นู่ยังคือพระบัมนังเปลี่ยนนั่งให้ประตอมาเตี้ยเปียได้มาจากปีตีกหลายคือออดียังไงถ้าออดีออดีออดียังแปลท่าตีนาตีนาตรองนา
อ๋อที่ไอ้สอยองตาในตรองหน้าในตีหน้าในขลายหน้าอย่างนี้ประมาณนี้ไอ้ผมต้องมาเตียดเฮซ่าอย่างนั้นท่าเฮซ่าเฮซ่าเฮเฮซ่าเฮซ่าเนี่ยเฮซ่าวอนเฮซ่านั่นคือกรมหุ้นไอ้ซามูซิลอย่างนั้นซามูซิลคือการยาไลผมต้องมาเตียดคือหัวจังซิลคือบรรทุกตึกหัวจังซิริโอทีมนิกาตาบรรทุกตึกในตรองหน้าสิกตังตัวมันติดคือสิกตังอย่างนั้นท่าสิกตังสิกตังยังไงทำไมคือพูดจริงๆท่านแบบนี้จริงๆท่านมูทิสท่าเตะบ่ายสิกตังผมได้เบอร์เพื่อแต่เตะบ่ายนั้นวิจารณ์มูทิสผัวออกอะไรอย่างเตะบ่ายสิกตังยังปลายจอมคือพูดจริงๆท่านอย่างห่างบ่ายยังมันเถิดเลยพูดจริงๆท่านสิกตังเนาะสิกตังสิกตังไอ้กายสิกตังไอ้กายเติร์พูดจริงๆท่านโอเคมูทิสคือเปียธาชิปไม่ไปนะเตะมันได้ชิปยังไงแต่ชิปให้กีสุกซากีสุกซาคือกระไรสันเนื้อกีสุกซาเนี่ยกีสุกซากระไรสันเนื้อต่อมาที่อีกคือเซทักโซเซทักโซนั่นคือยังไปท้ากระไรบอกกุ้งเหมือนเนี่ยเซทักโซกระไรบอกกุ้งให้ต่อมาที่อีกคือมียงซิลยังไปท้ากระไรกัดเสาะไหมเนี่ยกลายกัดเสาะมียงซิลกลายกัดเสาะกลายเฟอร์เสาะกลายเฟอร์เสาะนั่งให้หมดเสาะเบิกมาเยอะฮะกระทะสลอนจังงานจะไปตะกลายเฟอร์เสาะไปผู้อังเลสลอนเนี่ยสลอนยังมาเยอะแล้วกันอยู่อังเลกระทะสลอนยังโอเคต่อมาที่คือเปียยอดพีซีจังซีจังเนี่ยบานลือหยักหายซีจังคือซาไปเนี่ยซีจังหายมาทือคือมาทมทมดูจีมาทือนั่นคือยังอันท่ามาถือได้ขมายเยอะกว่าหางมาได้ให้เพียวนิยมเพียวนิยมอันเพียวนิยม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 นั่นคือยังเพศอัพท่าห้างห้างอิสรุลสมทบพ้องห้างอิสรุลคือในกระไรเพียวนิยมนั่นคือในใบแต่เยอะให้เก็บเอาไปบุญมาอย่างห้างได้มาไปบุญมาแค่เพียวนิยมตัวนี้แต่ในขมายเยอะวิ่งออกมีนบังใจจังทำไมยังห้างมาต้องเอาไหมเนี่ยมาเผยบุญเมามาทมแต่ในกรณีเก็บบังใจพยอนิจอมนั่นคือมาได้บ่าวเผยบุญเมาให้วิ่งงี้งี้ไปเตียนนั่นพยอนิจอมมีโดจีจีเอ็มเผยเพียมซียูมาถือนั่นยังสีนั่นคือพยอนิจอมในห้างยี่สัวห้างยี่งี้มันยังใหญ่ตามสัวละให้ซูเปอร์มาคิดนี่คือซาได้ซาแต่ขอนาไปทมจังพยอนิจอมนี่แต่ซูเปอร์มาคิดนั่นลุยวันเชิญปัญญาเวียโตจึงมาถือนี่ยังไงซูเปอร์มาร์เก็ตยังบอกตามในภาษาอังกฤษซูเปอร์มาร์เก็ตน้ำซาตุ่มเนิบเนี่ยนะมันได้ซูเปอร์มาร์เก็ตยังจ้างเวียมใส่ตุ่มเนิบมาเลยจันมาถือนี่เลยมาถือนี่คือทงจึงหายเนื้อเลอมาถือนั่นคือเมียนมูเจ็ดแพ็กหัวจอมเนี่ยแพ็กหัวจอมนี่บานซาตุ่มเนิบทมมองนั่นคือระบอแบรนด์มองจังระบอได้แบรนด์ให้คล้ายๆคือเนื้อแพ็กหัวจอมแพ็กหัวจอมนตรงนี้แพ็กว่าจอมนั่นคือซาตุ่มเนิบทมทมเนื้อตอนนี้ออกเนี่ยยังยังไปจับน้องเทียดซูเปอร์มาร์เก็ตนี่ไงไปตัดซาตุ่มเนิบหรือก็มาตุ่มเนิบให้เด็กไปผ่อนนี่จอมนี่คือห้างยี่ยี่ได้ได้ไปเตะเจอนั่งผ่อนนี่จอมได้บางไปบุญเมาให้มาถือนั่นคือจะมาทมทมหรือจีมาถือรถเตมาถือให้ซีจังนี่คือซาแต่ซาไปปีนี้ยังเติงไตรติงปลายต่อทลายบ้านนั่นนะโอเคจังเปียยืงจับทำนั้งให้ยืงมาเรียนอันปีวิจิกอบ่ยืงต่อโอเคยังอะไรยืงมาเรียนวิจิกอที่มุ่ยบ่ยืงคือมุนป๊อปอิลได้มุนป๊อปอิลบ่ยืงไงเนี่ยยืงเรียนอันปีวิจิกออีนังกาไงเนี่ยได้ยงประโยชน์จีขมายตัวสันอีนังกานี่คือจีบริวาสับเทียนได้สำหรับดันเอาไปกล่าวเนียมได้เป็นเจ้าทันเนียมในปีมกเวียคือจีปลอดเทียนในปลอโยกตอนนี้ให้สมัยอียังปลาจีมวยเนียมนัดได้บรรจับดอยชุนจันเนี้ยก้ายังปลาจีมวยเนียมนัดได้บรรจับตะดอยดอยสระนังยมใหญ่ปัญญุลจีขมายยังคลายสันฮะแล้วยังมาเมื่อการปัญญุลจีพิศากรีต้องเนี่ยกระทั่งมยองซาทีเอปุชโชซมุนจางเอชัวร์นัทท่านเอ็นดาได้นัทท่านเอ็นดานี้ยังแปลท่าบังฮันนัทท่านเอ็นดาบังฮันให้ชัวร์นี้ยังแปลท่าปรอเทียนให้หมุนจ้างยังแปลทับปรอโยก
ให้ผู้ชอซอผู้ชอซอนี่ยังแปลถ้าจบหรือก็บัดตอนนี้อันนี้ผู้ชอซอแปลจบหรือก็บัดให้เชียนี่คือยังแปลท้ากล่าวให้มีองศาคือเชียชินเนียมยังไม่ได้ยังแปลมั้งนะอีหรือการเนี่ยปราสำหรับบางฮันท่าเชียประเทียนในประโยคได้ดันในปีกล่าวเนียมตอนนี้ตอนนี้ไม่ท่าอีหรือการนั้นคือเก็บปราดำไปบางฮันในประเทียนในประโยคได้ดันในปีกล่าวปีกล่าวเนียมยันในปีกล่าวนี้โดยจีโดยจีซามูซิลซามูซิลจีเนียมเหมือนเนี่ยนี่เขาเนียมจีอะไรได้เนียมคือจีระบ่ได้ขมิ้นขมิ้นดำนาการยังขมิ้นสังกัดเพียบโดยจีระชมัววัดเท่าอันยังคือจีเนียมโดยจีชมัวยังชมัวเฮียงก็จีเนียมกาอย่าไล่ก็จีเนียมลานก็จีเนียมเหมือนเนี่ยตอกก็จีเนียมผู้วิจีชมัวระบ่วิจีวัดเท่าไม่ได้มีจารณาเลยยังวิจีวิจีเนียมยังนำไปดังฐานเนียมนั่งจีบเทียนหรือก็เหมือนจีบเทียนยังเบอร์ไว้จีก่อนไปคอยเบียอียังเบอร์สินกิดาอีในจวบซามุซิลยังซามุซิลนั่งคือจีบพร้อมประเทศในประโยคนั่งไงตอนนี้ต้องเอาคนนี้โอเคหายยังเบอร์บนต่อเตียนมยองซาชอนานอเนินจีเอกากาปุชมยอนเชกาเนกานีการุปักขินดาปักขินดายังไปตัดประตูต้องเอาเนี่ยปักขินดาไปแต่พัดโดให้นีกาโมบิปิธาหนอมันไปท้ายเนะตอนนี้ให้เนกายังไปท้ายขยมไปเฉกายังไปท้ายขยมดุขเนียตอนนี้เฉกานี่โมบิปิธาชอนื้นี่โบกจิมุยนังกาโดยสากานังโดยสาชอนี่เป็นจับโดยสระยังคือเธอเผอกาเนี่ยยังมันโดยเชี่ยเฉกาในเป็นไปดับไปก่อนขเนียตอนนี้ยังประโยคนั้นก็จังอยู่ทำไมก็จังท่าสมียมเนียมเปียท่าชอนานอนั้นประสันบาปลาจิมุยกานี้เวียนนังโดดอยโอโตมติกตะเชียเชกาเนกานีกาตอนนี้ต้องเอาเนี่ยยังดูยังอยู่ท่าขยมเถื่อขยมเถื่อยังขยมจีเนี่ยเถื่อยังขยมจีบเทียนเหมือนเนี่ยยังเหมือนเนี่ยชอกาเฮ็ดโซโยเตยังไงท่าเชก้าเฮดโซโยแม่เนี่ยภาษาเยอรมันเนี่ยถ้าเกิดไปเยอรมันจีบเทียนเยอรมันชอนั้นวิจิวิจิเนียมมันได้ดับไปบุกจีบมวยก้าวิแม่เตอร์ชอก้าเฮดโซโยเต้ก็เตอร์จีเชก้าได้กี่ดันเนี่ยเชก้าตัวนี้ตอนนี้เตอร์จีเชก้าเป็นยังยังจำเปียบใบนั้นดับไปได้ไปเพิ่มจีบมวยก้าเตอร์จีเชก้าเนก้านีก้าตัวนี้นีก้าเฮจันนานีก้าเฮโซตัวนี้ตอนนี้โอเคจังเลยที่เปรียบเป็นวิปโยวิปราวิมรองวิปราก็จะทำยองซาก้าชาอุมโรกุนัลเตอีนะเป็นยองซาก้าโมอุมโรกุนัลเตกาจังไรนั่งเป็นธรรมจันทร์เนี่ยเมธาเนียมเนียมกุนัลกุนัลเตขณะเป็นแต่จบนะกุนัลเตยังเป็นแต่ขณะเป็นแต่จบยังเนียมได้บรรจบดาวชาอึมชาอึมเชียวไว้เชียวชุนจันเนี่ยเหมือนเนี้ยเนียมได้บรรจบดาวชุนจันเนี่ยคือยังปลาจิมวยนั้งอีตอนนี้ตอนนี้เราเนี่ยยังยังไปโยมเทียนรัวเนียมได้บรรจบดาวชุนจันเนี่ยคือยังปลาอีตอนนี้ยังปลาอีแล้วไปรัวเนียมนะได้บรรจบดาวโมอึมดาวสระคือยังปลาคาตอนนี้ยังมันเนี่ยยมจิตมันจังรวนเนียมได้บรรจบตะดาวดาวชนิดนี้ยังปลาอีรวนเนียมได้บรรจบดาวสระยังปลาคาโดยที่ยมอุติหอมมันจังนั่นเลยนี่ซามูซิลนั่นเลยซามูซิลผัดชีมีออบโซยอีเสียวิบรรจบตะดาวชนิดนี้แล้วก็บรรจบตะดาวสระวิบมีเชื้อหรืออัดเชื้อบางอย่างอย่างพิผัดชีมเรามีเชื้อหรืออัดเชื้อเหมือนเนี่ยដែលជើងវិញគឺជាភុញ្ញនៈអញ្ចឹងសាមូស៊ីលវាមានភុញ្ញនៈនៅក្រោមវាបញ្ចប់ដោយភុញ្ញនៈមែនទេអញ្ចឹងបញ្ចប់ដោយភុញ្ញនៈគឺយើងប្រើអ៊ីតើនេះបងប្អូនហ្នឹងសម្រាប់សាមូស៊ីលដល់ពេលមួយទៀតបើសិនជាយើងមានឆគីឆគីឆគីនេះយើងប្រែតាទីនោះមែនតែយើងរៀននៅលើមិញអញ្ចឹងឆគីនេះវាបញ្ចប់ដោយសាឬបញ្ចប់ដោយភុញ្ញនៈយើងមើលនឹងខាងក្រោយនេះគឺគីមានស្រៈអ៊ីអញ្ចឹងស្រៈអ៊ីគឺបញ្ចប់ដោយភុញភុញជំនះអញ្ចឹងបញ្ចប់ដោយភុញជំនះអឺសំទោសបញ្ចប់ដោយស្រៈអញ្ចឹងបញ្ចប់ដោយស្រៈយើងប្រើអីយើងប្រើកាមែនទេអញ្ចឹងយើងអានថាឆគីកាអញ្ចឹងអឺ
ตึงกันตอนนี้ยศหายวิปลาบวิ่งคือมีตาปนังเตยยังยิงอีสูจามได้โอเคต่อยังยังมือที่หอนังก็มอิลบอนอิลบอนยังมืออิลบอนอันนี้ก้าก่อนจ้ะซามูซิริโอติมนิกะซามูซิริโอติมนิกะตาก็จะไล่หนึ่งทีนะยังไปเตยยังอีนี่มือเจ้าท่าซามูซิริคือจิกายาซามูซิริคือจิกายาไล่เถอะไอ้ตอนนี้เกิดเจ้าท่าซามูซิรินั้นคือจีประเทียนตัวนี้ตอนนี้เราไปให้นาก่อนชาวนะชอกีอิบนีตาชอกีอิบนีตามันเลยตีเนื้อตินโนที่ปีนี้ถ้าโยกีกากิสุกซาอิบนีกาโยกีกากิสุกซาอิบนีกาแต่ตาตินี้คือเชื่อไกลสั่นเลยหรือจังโยกีคือเชื่อประเทียนในประโยคนั้นคือตินี่ตินี่ยังตินี่จีประเทียนยังเกยโยกาที่มันเป็นเจ้าท่าโยกี้คือจีบเทียนคือจังยัยพี่โยโยกี้ตัวนี้ยังโยกี้จับดอยสระยังกีปลากีปลากาบริษัทยึดจับชนอย่างนี้กีปลากีปลาอีมาเนี้ยโอเคยังเราไปกีฉลอยเนกีสุกซาอิมดีตาตาบาดคือจีกลายสระลายสระหน่อยโอเคตีใบยี่ตาโยกี้ก็ซูเปอร์มาคิดอิมดีก็แต่โยกี้ก็ซูเปอร์มาคิดอิมดีก็คือถ้าตีนุคือจะซาตุมเนื้อหรือจีซูเปอร์มาร์เก็ตหรือเป็นน้าก็จะถ้าเนียวพยอนนิชอมอิมนี่นะแต่ออเต้นั่งคนละเชียพยอนนิชอมเต้คนละเชียห่างงี้มาตูดงี้ดังบักให้บนมาองเต้ตอนนี้โอเคยังวิจิกอีกาเยอะคือมีปัญหาในสายเยอะหนึ่งเรียนอ่อนปีเยี่ยวนั่งเยี่ยวอันนี้แต่แล้วยังมีเห็นเธอลงมาจมูกเนี่ยยนสืบอิลอันวัดที่มวยคริมูลโปโกอาลมาจินทันนอร์ยอนเชอลาเซโอมันจะสมรู้หายชอบเตอร์เปียได้ตรมได้ตรมตรายเหมือนนี้ต่อที่มวยรู้ไปได้ที่มวยคือรู้เตะเหมือนนี้ยังแต่รู้เตะยังกูตัวมวยนะคือรู้เตะคือยังกูหมดชิปเหมือนนี้เตะคือชิปอาจารย์รู้ที่ปีคือกระมุนยังตกไอบอลโอนในจีเนตเฟอร์ในคำคำมันในของวิดีโอมาเยอะหน่อยยังที่ปีคือกรมหุ่นยังกรมหุ่นกีฬาได้คือเฟซาร์นี่นะหายที่เบย์เชียร์ไว้ได้ยังเมื่อเธอหายตัวม้าคือที่บุญที่บุญนี้ยังเมื่อเธอเชียร์ไว้หายยังเป็นยังคำมันต่อเนี่ยผู้วิ่งยิ่งรู้ได้ไหมเนี่ยโอเคต่อเรายังเมื่ออุติฮอที่ปีการวัดที่ปีนี่นะปกิชารอมอีการ์สายงเฮซอมูนจางล์วันซ่องอาเซลไม่ได้ปกิชารอมอีการ์ลสายงเฮซอมูนจางล์วันซ่องอาเซลนะส้มบอมเป็นประโยคนั้นดาวิปราประอีหรือกาเอาโดนยังอุติฮอฉันไม่ทำไมแกเอายังเป็นประโยคในประโยคขังกล่าวนี้เอาโดนยังอุติฮอได้ประอีนั้นอีหนังกาอีหนังกาเนี่ยสายงหาตานี่ยังไปแต่ประเหมือนนะมูนจางประโยควันซ่องอาเซลส้มบอมเป็นก็ส้มเทือเอารุ่ยรัวยิ่งเมื่อปูกี้อุทิศบักเก้ยินดีท่าซาโมซิลซาโมซิริออติมนิกะทัตตาคาจะไลเนตินาเราไปซาโมซิลมันจับดอยสระหรือจับดอยพิจิเนตอ่ะเนี่ยซาโมซิลยังเปียซิลเราไปคอยมันจับดอยรีอื่นไหมเนี่ยยังรีอื่นคือจิบชนอย่างเนี้ยคืออย่างเนี้ยยังเพอจิมวยเนื้อมวยหนึ่งอีโอเคพอต่อมาเตียนก็ได้สิตังออทีมนิกะยังสิกตังนี่จะเปลี่ยนเป็นจับดาวสักหรือจับดาวพิจิตรเราเนี่ยสิกตังยังเปลี่ยนท่าสิกตังนี่ยังตังเนื้อปีขมนี่คือมีนเอียงเนื้อปีขมยังเอียงคือจีบชนจีเนียชนจีเนียยังเถอเปิดจีมวยนั้นชนหนังอีตอนนี้ยังจะท่าสิกตังนี่แม่เนี่ยสิกตังนี่ออทีมนิกะคือตรัมตรัมโอเคยังที่ปีกินละสิกทักโซออติมิกะสิกทักโซยังเปลี่ยนสิกทักโซนี่โซไปจับได้สระหรือไปจับได้ชนิดเนี้ยคือไปจับได้สระโอยังคือจิสระยังเราไปเดี๋ยวไปจับได้สระตุ้มลงอีนึกการนี้ยังเผอกันยังสิกตังสิกทักโซกะออติมิกะตันตักหลายบอกกูนั้นเนื้อตรังนะ
ยังไหลในยังปลากาแม่นี่ต้องเอาเลยโอเคยังตีใบยอกีสีจังเงินนี่ตายังยอกีนี้มันจบไปสระยังยังปลาปลาอีกต้องเอาเลยตกอันนี้ต้องเอาเลยทุกคนต้องคำนวณเอาเลยโอเคตีบุญพยอนนี่ชอมชอกีมีตาแต่ห้างยี่ยี่นั่งเนื้อตรังนู่นยังพยอนนี่ชอมจบไปสระแล้วพูดอย่างนี้หายังปลาอีหรือปลาปลากายังเนี่ยตอนนี้คอมมันตอนนี้ในจำลายปีนี้ยังเลขใบหนึ่งเลขบุ้นต่อมาต่อมาคือตีปีนังตีนังตีตีปีตีใบตีบุ้นนี่ยังเนี่ยตอนนี้เธอพรำลมหัดไหมเนี่ยตีปีตีใบตีบุ้นให้กันคราวคือตีใบนังตีตีบุ้นยังหลายนี้ยมประจันองเทียนคืองี้สุดเดยังกว่าเมื่อรู้หายชอบมาปิดได้ทำตรายังปิดอะไรทำตรายชอบมาต้องออกคะแนนโอเคยังมารีดิมเปิลบอกยังเพี้ยมวยคือยังมันจับทำนั้นแล้วยังเตรียมเวทสันตเนียประโยคสันตเนียปลาปลาหลายงานยังออกคะแนนโอเคต่อแล้วยังมาเรียนประโยคสันตเนียสำหรับปลาปลาหลายงานยังจะมุ่งคะแนนออกคะแนนทั้งไอตีปรำใบโอเคทั้งนี้ได้ประโยคบอกยังงี้เต้ฝันท้ายมินเลยจ้ะให้จังยังเรียนจมูกเนี่ยต่อตีมวยยังยังท้าโชซิมฮาเซลมันเนี่ยโชซิมฮาเซลโชซิมฮาเซลเนี่ยเราให้เชื่อต่างออกเลยปีเชิญบางคนในกระไรคือมีท้าส้มปรองปล่อยยัดมันเนี่ยโชซิมฮาเซลส้มปรองปล่อยยัดแล้วเป็นประโยคที่ปียังท้านาวาตุกัดชีจากอฟฮาเซลนาวาตุกัดชีจากอฟฮาเซลเนี่ยส้มทเวอโดยโดยชมทเวส้มทเวกางเงยโดยชมของบ้านเนี่ยนาวาตุกัดชีจากอฟฮาเซลมาส้มทเวกางเงยโดยโดยชมแม้กิทเวมวยหายจะยังทเวโดยเกตคือตรากันนาวาตุกัดชีจากอฟฮาเซลที่ใบเนี่ยท่าอีโรเกฮาเซลอีโรเกยังแปลโดยชนะอีโรเกฮาเซลส้มทเวโดยชนะยังมีอะไรกีเฟอร์มวยหายแก่ยังเฟอร์แบบนั่งคือประเดี๋ยวเยอะนะอย่างนี้ละยี่ดอกแก่เซลส้มเฟอร์ดูใช่ไหมตัวนี้ตอนนี้ที่บุญยี่ท่าชอร์ตาราฮาเซลชอร์ตาราโอเซลนั่นแหละชอร์ตาราโอเซลนะส้มหมกตามหมกตามคุณยงตารานั่นยังแบบตามนะชอร์ตาราโอเซลส้มหมกตามคุณยงแล้วไปส้มเฟอร์ตามคุณยงชอร์ตาราหลายนี้ยังโดดฮาเซลไว้มากคือตรายมันส้มเธอตักยมมันเนี่ยชอรุตาราโอเซลส้มหมกตามยมดอกเป้ส้มเธอตามยมชอรุตาราฮาเซโยตอนนี้โอเคที่พรำฮาจิมาเซโยฮาจิมาเซโยฮาจิมาเซโยมันเนี่ยฮาจิมาเซโยส้มคมเธอฮาจิมาเซโยส้มคมเธออีกอสุนอันเดโยอีกอสุนอันเดโยยังไงท่าเราบอกนู้คือมันเธอเต้หรือก็บอนุมันอาเตนะยี่ก็ซื้อนันเตียวบอนุมันเทือเตบอนุมันอาเตคือก็ซื้อเถื่อแม่จากอบหาเกวียวคือก็ซื้อเถื่อแม่จากอบหาเกวียวถ้าบอนุหนึ่งเทือเนื้อเป๋เนื้อเป๋กล่าวอย่างคือก็ซื้อเถื่อแม่จากอบหาเกวียวถ้าบอนุหนึ่งเทือเนื้อเป๋เนื้อเป๋กล่าวโอเคพอต้องมาเตี้ยประโยคที่มุ่งคือจางกาบลพอซื้อเซลนะจางกาบลพอซื้อเซลจางกาบลพอซื้อเซลนั่นมันนะส้มนักสลอมในจางกาบลพอซื้อเซลนะส้มนักสลอมในจางกับยังแปลแต่สลอมได้ไอ้พอตานี่ยังแปลถักดอกจางกาบลพอซอจางกาบลพอซอโยจางกาบลพอซื้อเซลนะยังแปลตำรวจกู้สาวยังแปลอือเซลนะส้มนักสลอมสลอมได้ให้ตอนมันเรียกถ้าอีกี่เกนน์작업할때장갑을끼고하면안돼요장갑을끼다뼈싸움나이장갑을끼다양이뼈싸움나이더페장갑을벗다면다덧싸움덧싸움나이양뼈는붙어있거든요양타작업니트워가다이게게작업할때다페페트워가지무이무슨능장갑을끼고하면안돼요
นะเปียสรอมไหนเฟอร์มันบานเดหรือก็มันอาจเปียสรอมไหนเฟอร์บานเดไม่นะมันสั้นคล้าเปียสมไหนเฟอร์กาเดวิอาจมันสั้นวิอาจมันสั้นนั่งวิปัตต์วิมูโจลสมัยเนี่ยสวาให้บอกราติดปัสสรอมไหนวิสนามอย่างอย่างแต่อีเกนั้นจะกับหาเตจังกับจังกับวิกิโกหามยันอันเดียวแต่มันสั้นนั่งขณะไปเลยเฟอร์กาจิมมันสั้นนั่งมันอาจเปียสรอมไหนเฟอร์บานเบานเตยังจึงอันท่าอีกี่เกนั้นอีกี่เกนั้นจะกับหาเตจังกาบุลกีกูหามยอนอันเดยูนะอันเดยูตัวนี้ต่อเนี้ยโอเคยังสมัยเมรินบอกยังแค่นั้นคือยังใครพันดังหายสมัยสังคมตะวันโพนต้องอยู่ต่อเนี้ยสมัยตะวันโพนได้มีประโยชน์นะจองแจ้หายอาจารย์มุสุบ้านหายมีหลายนะชงอลเมรินยังก็อาจารย์มุสุบ้านอีกเนี้ยให้สมัยบ๊อบโอนได้จังเจปีวิจิกรหรือชงวิจิกรไอ้ก็อาจารย์มาสู่บ้านได้ซาตายังเห็นปีตะบงเตอร์ยังสมัยบ๊อบโอนคลาสได้กวาดยังเจลียงเลื่อนนั่งติดตัวให้กดชงเลยวิจิกรเซ็กก็อาจารย์มาสู่บ้านยังนั่งทุกการปิดโยนตามชั้นสมัยบ๊อบโอนในชั้นมาให้ยังนั่งเรียนต่อตัวมุกชมุกยี่ต่อเนี่ยโอเคเอาคนยังสมัยไม่เรียนบ่อยยังไงนั่นคือจับถึงนั่งไงชุดนี้เราไม่เรียนกลางเอาคนส่งจะมีเรียนต่อเนี่ย